안녕하세요 여러분! 안녕하세요! 오늘은 노은이프로스의 매콤한 소스입니다! 안녕하세요 여러분! 오늘은 고소한 소스입니다. 고소한 소스에요 고소한 소스 치즈가 매운 맛이에요 치즈가 매운 맛이에요 달콤하고 달콤하고 맛있어요 바삭바삭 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 치즈가 아주 맛있어요 소스 매콤하고 달콤해요 바삭바삭 매콤하고 쫄깃쫄깃해요 쫄깃쫄깃 매콤하고 달콤하고 맛있어요 매콤하고 맛있어요 치즈가 너무 좋아요 치즈가 정말 맛있어요 치즈가 너무 맛있어요 치즈가 너무 맛있어요 바삭바삭 야무수가 너무 좋아요 매운걸스에 오징어와 매운을 먹습니다 음~~ 매운걸스는 매운걸스에 빠져나와 매운걸스에 달콤해요 매운걸스에 든지마시지 매운걸스에 든지마시지 매운걸스에 든지마시지를 먹을 수 있어요 매운걸스에 든지마시지 새콤달콤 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 단무지 단무지 새콤달콤 단무지 마요네즈 소스 소스 소스가 정말 맛있어요 소스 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 쫄깃쫄깃 단무지 바삭바삭 바삭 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 닭다리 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 치즈 국물이 너무 맛있어요 마카롱 무순 치킨은 정말 맛있어요 아삭아삭 치킨은 엄청 맛있어요 치즈소스 치즈소스 전혀요 치즈소스 정말 먹으니까 더 맛있어요 치즈소스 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 단무지 초콜릿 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 치킨은 너무 맛있어요 치킨은 매콤해요 매콤하고 달콤하고 맛있어요 매콤한 맛 새콤하고 달콤하고 맛있어요 매콤하고 달콤하고 맛있어요 시청해주셔서 감사합니다. 구독과 좋아요 눌러주세요! 안녕하세요. 구독과 좋아요 부탁드려요!